ผาน 3 ครับ มาลงไฮ่เจ้าของนี่แหละครับ โอ้ หมอกแฮงครับ ตะเว็นก็ขึ้นละ แต่ว่าสู้หมอกบ่ได้ครับ หมอกแฮงอีหลีครับ เดี๋ยวบ่เห็นหยังเลย ปานฝนตก นี่ครับ ผาน 3 ผมก็ปรับแต่งใส่เอานะครับ ให้มันพอดีกับตัวรถครับ ไถก็บ่เลิกปานใดดอกครับ ก็ส่ำแฮงรถที่มีแหละครับ เฮ็ดใส่ส่ำแฮงรถครับ นี่ครับ ประมาณนี้ครับ ความเลิก ปลูกมันครับ เตรียมปลูกมันไว้ ให้เจ้าของเล่นครับ ซ้ำได้กินข้าวง่าย ได้ปลูกมัน คนถ่ายก็บ่ทันมาครับ ถ่ายเองไปก่อน ครับ ผมก็ไถแล้วมาแล้วงานหนึ่งครับ ยังอีกงานหนึ่งกำลังไถอยู่ครับ ครับ ความเลิกผมก็สิไถประมาณนี้ครับ มันตามกำลังรถครับ มาเอาลงเลิกบ่ได้ครับ รถเฮากะแค่นี้เองเนาะครับเนาะ มาลากผานใหญ่ก็สิลำบากแหน่จักหน่อย แล้วก็ส่ำได้นี่แหละครับ ส่ำแฮงรถได้นี่แหละ ผู้ลางคนก็อาจสิว่าคือไถตื้นแท้ครับเนาะ ก็รถส่ำนี่เนาะครับ มันก็ได้ส่ำนี่แหละครับ ประมาณนี้ครับ